와, 이런 게 있다고? URT 프리미엄 듀얼 BLDC 넥밴드 선풍기를 리뷰해볼까 한다. 이 제품은 충전식으로 작동하고 목에 걸어서 사용하는 방식으로 양손이 자유롭다는 장점이 있다. 디자인도 세련됐고 미니멀한 사이즈에 풍량 조절까지 가능하다니 신기하다. 캠핑이나 야외 활동 시에도 편하게 사용할 수 있도록 전용 케이스까지 포함되어 있다는데 정말 실용적이다. 착용감도 가볍고 소음도 적어 사용하기엔 최적의 조건인 것 같다. 이거 대박인데? 오늘의 한 줄 평, 이거 강추.